ឧទាហរណ៍ច្បាស់គឺពួកអាគីកាប់វាចោតស្ថានទូតអាមេរិកថាសុំក្រុមគ្នាជាមួយនឹងគណៈបកសង្គ្រោះជាតិក្នុងការធ្វើបដិវត្តពណ៌ក្នុងបំណងផ្ដួលរំលំរដ្ឋាភិបាលដែលពួកវាអះអាងថាបានត្រូវបោះឆ្នោតឲ្យចូលមកកាន់អំណាចដោយប្រជាពលរដ្ឋខ្មែរការពិតនោះយើងដឹងទាំងអស់ទៅហើយថាវាមិនអីចឹងទេក្រៅពីចាប់លោកកឹមសុខាដាក់គុកពីបទក្បត់ជាតិដែលជាការចោទប្រកាន់យ៉ាងរំលោភខុសច្បាប់ជាទីបំផុតហើយនោះពួកអាមេដឹកនាំឈ្កួតអំណាចផ្ដាច់ការនៅភ្នំពេញក៏ចេញមុខចោទប្រកាន់បុគ្គលិកស្ថានទូតអាមេរិកថាធ្វើការជ្រៀតជ្រែកក្នុងកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជាកាលពីថ្ងៃអាទិត្យម្សិលមិញនៅឯក្រុងម៉ានីលប្រទេសហ្វីលីពីនអាខ្វាងបានទាមទារឲ្យប្រធានាធិបតីដូណាល់ត្រាំព្រមមានមន្ត្រីទូតសហរដ្ឋអាមេរិកឲ្យឈប់បំពាននយោបាយមិនចូលជ្រៀតជ្រែកគឺមិនធ្វើអន្តរាគមន៍ដែលលោកដូណាល់ត្រាំបានប្រកាសក្នុងសន្ទរកថាមួយនៅក្នុងជំនួបប្រជុំអាស៊ាននៃប្រទេសហ្វីលីពីននោះក្រៅពីចាប់លោកកឹមសុខាដាក់គុកហើយរបបដេរីឆាននៅភ្នំពេញក៏បានគម្រាមថានឹងរំលាយគណៈបក្សសង្គ្រោះជាតិចោលនៅថ្ងៃប្រហ័សខានស្អែកនេះទៀតផងដែលអំពើដ៏គូក្លឿនខុសច្បាប់របស់ពួកអាបញ្ជាយួននៅភ្នំពេញទាំងនេះបានបង្ខំឲ្យស្ថានទូតសហរដ្ឋអាមេរិកនៅស្ងៀមមិនធ្វើការរិះគន់មិនបាននៅក្នុងសន្ទរកថារបស់វានាទីក្រុងម៉ានីលម្សិលមិញអាខ្វាងបានព្យាយាមលិទ្ធគូតលោកដូណាល់ត្រាំដែលបានទះដៃសរសើរចរិតលក្ខណៈនិងភាពជាមេដឹកនាំរបស់ដូណាល់ត្រាំហើយបានហៅលោកប្រធានាធិបតីសហរដ្ឋអាមេរិកថាជាបុគ្គលអស្ចារ្យនិងគួរឲ្យគោរពជាទីបំផុតវាថាសម្រាប់ខ្លួនខ្ញុំលោកគឺជាប្រធានាធិបតីដ៏មហាអស្ចារ្យក្រៅពីនេះអាខ្វាងក៏បានព្យាយាមទាក់ទាញការយកចិត្តទុកដាក់ពីមហាយកសហរដ្ឋអាមេរិកដោយអួតសរសើរខ្លួនឯងថាវាគឺជាខ្មែរម្នាក់ក្នុងចំណោមខ្មែរមានប៉ុន្មានអ្នកសោះឡើយដែលជឿថាដូណាល់ត្រាំនឹងឈ្នះឆ្នោតនៅខែវិច្ឆិកាឆ្នាំទៅមិញនោះក្រៅពីនេះអាខ្វាងក៏បានឆ្លៀតឱកាសនោះសុំឲ្យសហរដ្ឋអាមេរិកលុបចោលបំណុលតាំងតែពីសម័យសាធារណរដ្ឋខ្មែរដែលវាបានប្រៀបធៀបទៅនឹងការដែលសហរដ្ឋអាមេរិកយកញយញួរមកសំពងក្បាលខ្មែរហើយនៅបង្ខំឲ្យខ្មែរចេញលុយថ្លៃញយញួរឲ្យទៀតផងនោះដែលមិនមែនជារឿងយុត្តិធម៌សោះឡើយបាទនៅក្នុង Facebook របស់វាអាខ្វាងបានយករូបដែលវាបានទៅសុំថតជាមួយនឹងដូណាល់ត្រាំមកបង្ហោះដើម្បីអួតប្រាប់គេឯងថាដូណាល់ត្រាំស្និទ្ធស្នាលនឹងវាខ្លាំងណាស់ក្នុងសន្ទរកថាហ៊ុនខ្វាងក៏បានព្យាយាមភ្ជាប់ខ្លួនទៅនឹងដូណាល់ត្រាំដែលបាននិយាយចាក់រុកថាគណៈបកប្រឆាំងជេរលោកដូណាល់ត្រាំថាជាមេផ្ដាច់ការដែលចូលចិត្តប្រើលុយជាអាវុធគណៈដែលខ្លួនវាត្រូវជេរថាជាមេផ្ដាច់ការដែលក៏ចូលចិត្តប្រើទាំងលុយទាំងអាវុធសម្រាប់បង្ក្រាបគូសត្រូវមកគួរអើសំណើចដែលអាខ្វាងបានធ្វើរឹកដូចក្មេងពាលដែលទៅប្តឹងបង្ខូចអ្នកដែលរិះគន់ភាពច្រឡោមខាមអេតពូចអំបូររបស់វាដោយប្រាប់លោកដូណាល់ត្រាំថាបើមន្ត្រីទូតសហរដ្ឋអាមេរិកគោរពនយោបាយដែលវាអះអាងថាជានយោបាយអេតជ្រៀតជ្រែករបស់អាមេរិកសហរដ្ឋអាមេរិកច្បាស់ជានឹងមានមិត្តកាន់តែច្រើនជាពុំខានហើយវាក៏ព្យាយាមយកបងដោយស្ដីបន្ទោសស្ថានទូតសហរដ្ឋអាមេរិកនៅភ្នំពេញប្តឹងលោកត្រាំថាពួកអស់នឹងមិនអើពើនឹងគោលការណ៍នេះរបស់លោកប្រធាននៃប្រទេសសោះបាទខ្ញុំមិនដែលឃើញមេដឹកនាំប្រទេសណាដែលថោកទាបដោយអាគីកាប់ហ៊ុនខ្វាងនេះទេវានឹកស្មានថាលោកដូណាល់ត្រាំនឹងមកខាតពេលចំពោះរឿងបែបនេះឬមើលពីចម្ងាយទៅឃើញអាខ្វាងមិនខុសពីអាក្មេងហៀសំបោកក្រាក់ដែលទៅប្តឹងលោកគ្រូថាគ្មានសិស្សដតីទៀតណាគេចង់លេងជាមួយនឹងវាវាទាមទារឲ្យលោកដូណាល់ត្រាំប្រាប់ទៅលោកទូតអាមេរិកឲ្យឈប់ធ្វើអន្តរាគមន៍ទៅក្នុងបញ្ហាផ្ទៃក្នុងរបស់កម្ពុជាអស់ចាមែនបាទអ្វីដែលរដ្ឋាភិបាលវាបានធ្វើដែលខ្លួនវាបានចោទប្រកាន់សហរដ្ឋអាមេរិកថានៅពីក្រោយអំពើក្បត់របស់កឹមសុខាដែលវាបានបញ្ជាឲ្យប៉ូលីសទាហានរបស់វាទៅឡោមព័ទ្ធចាប់ទាំងកណ្ដាលអាត្រៀត
tiếng bẩm biên lời chấp bắp nâng ra thăm mà nơi bỏ bà tế giang chấp bắp cửa lại. Tới cả bệnh chốc cả xóm dứt chấm ông cô đã miên máu chế trả hơn chấm nà hỏi nông. Tại vì nghĩa tổ xóm dứt vô thiê chú môi nâng chân tổ vinh. Tới cả chê ra rất âm rịch rương tùm lẽ cọp bạch mà lời Campuchia giờ mai xa thiê ra nà rất khmai. Dì tùm lẽ cọp bạch lời kê ái nâng mà tia xùm nòng tiết. Nói với bạn lô la lòng làng, rừng cọp bài kì mì, đang mình tên tụ tăng tập ý giám ái dân kriêm Việt Nam. Đại ca bệnh đình, ông ca xung cung civil Amrik, cả sai nâng việt sụ Amrik chênh bì Campuchia, nâng đại ca chênh bạc, plon yô cơ ấy, đầm nàng riêng, nâng mình trái khung xung cách rô bọc gần áp bạc xung cổ chiết. Prôn tiếng Krong nung rum liay gần áp bạc chung tốt đó thông tay mùi nâu thangai pro hoa tí đọc pro mùi vi sĩ ká kháng mục nít tiết. Hái viên nâu kích thà, krai đạp bàn thơ ổn nâng hai nung ạ, vì ai lúc bầm bắt chào, đòi biết xâm đây lại khai lợi chương lít cú Donald Trump nâu nông tì pro chung cầm bùl à xin tạp nâng qua cục gần hải rứ. Cả chắp rẻ đáy chung mùi Donald Trump nâu nông bì thi chúc liêng nâu Philippines, còn nâng thơ ơi giá rất Amrik, กรรมการดังนั้นระบบโลกทรัมป์ชอบคิดกูปีกาดักตันกรรมบอกเลยรัฐบาลเลิกเกอร์บอกวิ่งนี่หายหรือไอ้จะคิดจริงหรืออาจจะมาโกรธนี่วิ่งยอลจะร้องครั้งหน้าโดนัลด์ทรัมป์สเตอร์แต่เหมือนสเกลประเทศกัมพูชาพร้อมกับถาบานกรมนักสมานตะเกียบตุสเกลอเมริกนำยูโกงปีกาพเนจรมาค้างรูปนี้โน่กัมพูชาขมิ้นในขมิ้นสาระสำคัญเอาไว้สำหรับ Donald Trump nấu bê ni lai, prosai tư kết rồi bó. Campuchia miền tập bên nâng ạ. Lọa khao, cowboy, lọa spike chương, Nike, nâng sâu ăn co khlạc khlạc. Đại bàn tụt tuôn cái đây anu cổ kháng phần đá bì giá rạt ám rích. Hái thằng ní cơ chia sầm nol bì nè dụ bái bác chùm hó này rạt tha bì bà này bà thiên này bà đầy môn môn nụ phong. Donald Trump khuyên bêl màu chư cơ ba rừng cầm bạch cầm bọc nó sẽ không ai dường nụ tê. Bà khám ai đã rộng cửa, mình chạp bà đàm bình chanh xâm lến, rừng tràn. Tàu tam, sở tháp bắn ơn ra chiên nê nê, nâng. Tàu tam, chồng hô rạch đôi chìa nâu ổng ca giá hạp rì chìa chiết, nâu dù phía công gre, nâng chìa bì xe nâu vi miên sò nô. Bà khám bàn lưu thà ổng ca cặp bạc cư sở hạp bàn khám ai đâm bày cách โปร่งเปลี่ยนสันติเพียกรงปารีสในปีกัมพูชาเมียนกมรงดาสเตอรัมรบสหกุมอันตรายจีดเอายกจัดตุกดะเรื่องนอสกมาขณะนี้บ่าดาวิเกนึงจมรุ่งเอากรมตำนางเรียหนึ่งพระเจ้าสมาชิกคณะปะสังกรชีดให้หนึ่งคณะปะสามรังสีดาบานรถกิกปีกากุมเรียมจับคลุนดะกุกรบผู้อาดริชาน คือหนึ่งจำเริงไอ้พวกนี้นำคะแนนสมรรถโจลต่อประเด็นองค์การสหประชาชาติเอาบานก็ก่อโจลเตาทวีปาตุกรรมนมุกเสพีกองเกรนมุกวิมิเอนซอร์บอลโลกโดนัลด์ทรัมป์ตอนแต่ยังโลลาดุงกระดังคลาบานเกยอยู่จัตุดาเรื่องเยิ้งบาบานเอสเงียมสงัดงานจังกิท้าสกมาเวสรูลต่อเฮ้ยเมียนอควางฟื้นเม่เรื่องนี้ เนี่ยนะก็เกี่ยวไทยจังได้บ่าในชนะเยิ้งเต่าตาหนึ่งคนนี้สตูสตีลังเมียนเรื่องมุ่ยเตี้ยดักกูเอาไอ้กัดสมกอลคือปู่กระนาปะสังโครจิตโจจัดเละปุดคือแม่ดังนวลแต่งทนาจีตแต่งทนาดัมบอนกับซาเหมือนเห็นเช่นมุกตัวตัวคอเตลของการเพื่อปาตกรรมประช่างปู่อาจังไรนกนุ่มปิงบ่าปู่นี่ฮามาลโฮดโอคลายเกเรตาลิยาซิองนะ คือการส่องศึกมายืนเฟือปาตกรรมเวียกันหนึ่งเฟือปาตกรรมได้คล้ายเวียเฟือบาปคล้ายเวียจับประกันคล้ายเวียจับดะกุกปาตัวเชี่ยคลายหายก็เละมุกอย่างหนาปู่อาเดริชานกนองรูปเรียงเชี่ยกันเจียยวนนกนองปิงก็เวียนเน่าแต่เฟือบาปเวียประตุสลายเวียดำจำเทะโอตีห่อรูปโลกดมนางเรียยอยจำราหนึ่งกองสุพีหรือก็เวียจับดะกุก ดักจรวะดักได้เจียดดักได้โอตีหอประเทศคณะปะสังกรจีดโลกกรรมสุขาพฤทธสมาชิกคณะปะสำรังสีห้องสกหัวหนึ่งดำนางเรียสังกรจีดโลกอุ้มสมานสัตตะเตาจับกุกบาดบาตาไอจังโลกคลายเพื่อไว้เตี้ยบ่ามียางเตี้ยโลกเนี้ย
ตั้งครูนเพื่อจะจูกหลายมาได้เลยเราคลายตึกเน่ามันเล่นจมูกปูอันรอเราเฮียนซีเฮียนซ่องบ่าอารมณ์เนียงเมนสนับจิตีกรุบกรับอ่านรู้เนียงได้สนาหากระนาปะสงกรจิตสนาหาไม่ดักนำสงกรจิตเราแต่บรรโตกำโตรมนุได้รู้เนียงกรุบสรลังรับอ่านไอ้ก็เมียนสังคมท่าอาดักนำปฏิบาลอธิฮอโดยจะรูปโลกสำรังสีนี่จะดามยังเหมือนหามเด้แต่สับไงนี่สำรังสีเลงเจียประเทียนกันนะปะสงกรจีติดหายดิฉันนี่มันกลับไปเจนมุกเจนมัดมาในเย่นำแต่ปูอาควางไปอยู่จิตแหลมมาทั่วบาทมันเหม็นท่าเอาคลายเด้เป็นได้โลกเลียต่อหายให้โลกตัวเคลมท่าเนื้อแต่เจียประเทียนในการไปดูจิตเรียเป็นนะระบายหนึ่งนึกเคยใส่กับเธอจังอัดบานเตรียมตุกอัดบานละเมลกูหรือเหมือนกูอย่างน่าเหมือนบานทลังทลายจะมุนพยอมสมจะเรียบท่าพยอมเหมือนสกัดโลกซำรังซีโดยโลกเนี่ยคละแต่เกิดทรัพย์ทวีกาจะมวยซำรังซีตั้งแต่ปีเอ๋ยมาหนุ่ยทั้งมุนชาวบ้านบรรยกสมบัติระบโลกยุนสรุนหรือฟรองซัวยุนมาอ่านโลกสรุนหรือฟรองซัวบันตัวสกอลธาโลกมินจังบำใบบำบักหมายโลกธาเปลนี่มินเมนเจเปลเจียเปลีลอ้อสำหรับมาบ่ออักราดบกกลดักหมายมือจุ้งนกโกเกสรลังรับอ่านจังบานเจเมดังนำหนุ่ยก็เป็นตายโลกจำบักเท่าตายบางฮางเพียบปิดระบาดซ้ำรังซีเอาบอมโอนขมายดังมุนหนึ่งทูเลตบ่ามุนหนึ่งจุลเปลจุลกว่ากรุเปลเมื่อพวกคณะปะสังกรเชียดเกสเซสมบัติมาเตือนขย่มคลาสก็มาส้มถ้าก็มาวีประหาเมรบอกเกโปรเนะได้จำเน่งคืออักควานหนึ่งยุ่นบัสันเจขย่มในเยมันละอเรื่องซ้ำรังซีเรื่องกรรมสุขาเนี่ยได้จำเน่งคือยุ่นคืออักควางกิทางแจ้งว่าคนตายเยื่อกูตายโรคเมทไมบานายแพทย์พอลเมียนจันนะเป็นยังไงเราเมื่อมันเคยเตี้ยขย่มก็มันดังเจนี่เย่ละไม่เต๋ประกอบนักขย่มมันจังเพื่อจะอปกรบอขวางหรือระบอบปูอากันโตยวนนุไลแต่ตัวปัญหาคือคลุ้นโลกซ้ำรังซีดบานเพื่อสกามาพิบไพลไพลกูอากีสงสัยบ่าโลกเพื่อข้อมาดองหายมาดองเตี้ยจราดองนะแต่ถ้าข้อคือเจพอลวิบะในการสำหรับเจ็ดระบอบโลกเนี่ยดับบานจุ่มหนึ่งดับชเนชเนะคืออขวางไอ้การนี้มาดองห้อยมาดองเตียดบ่าซ้ำได้บ่าโลกซ้ำรังซีเมียนตำลาพีบังปีกาประพฤติบ่าโลกตายบันติกแต่ปะนอกคือบ่าโลกขาดเปลบันยลบันพลื้อบังปีมูลหายเป็นประกาศในการสำราญเจ็ดบ่าโลกเนี่ยได้ประชังหรือได้ทุลับกำโตรตายกลายเมาใบเชียประชังหนึ่งโลกเกย์ก็จะมาจะยลเรื่องหายก็หนึ่งบันไดโลกบันต่อสตีลหรือรัชนาบัตในการต่อสู้บ่าโลกต่อตัวเตียดบางทีเคยถ้าลูกซ้ำรังสีปุ่มเมียนและเอาไว้เอาปีกลอยขนองระบอลโลกแต่นู่ก็เป็นตาเรื่องนี้โดยจะปีบะส่งคืนมันเต็มบ่าบาตรายปีเชียงบานโยกลิขิตจำฮอร์บอลโลกฟรองซัวยุนบอกอ่านกาปิดไงมุนเอาไงนี่ยังกับบานตัวลิขิตมือฉบับที่หายมือฉบับนี้บานปีลูกบ้องด็อกเตอร์ริชาร์ดปีรัฐวอชิงตันได้โลกเซมาดิชแน่บ่ากรุบจูนโลกในยุคเวชุขมาบิภพโลกสมโลกในยุคเมตตาจุยพไซอัฐบัตเชียงบาทโดยทางกราวนิพองสมออกกุลมาสมบทหนึ่งอัฐบัตหนึ่งจะเซธาหายเอาไว้บันเจโลกรังซีจองรุมเลี้ยกนาปะสงกรชิตโลกปางงวนเตียงนกบัตสมเพียบไซตามเวชุ VOA หรือเงยไทยจันติดับใบเวชกาปีปันดับรมปีบานเอาดังทาปะสังกรเชียดมวยกรมจองเคยปะนี่รุลีไอมวยกรมตีดมันจองเอารุลีเต้ยังสังเกตเคยมันข้อปีโลปางวนเตียงลายคือตั้งแต่ปีนกรงโรมจองคายตัวลามแหละโลกรังซีบานทอดรูปจมวยโลกใส่มูสกหัวสายตามเฟซบุ๊กกาเนาะยังมันการเงินชงอตาเฮดเอาไว้เติบโลกรังซีเมียนตุงเวอรุมโลบเลอรัฐธรรมนุญได้เหมือนคลายเกยรุมเลียปะสงกรจีดไงนี่กราวปีบานสดับกับสายอัตบัตรบอลโลกฟรองซัวยุนตามวิชุขมาปีภพโลกสดายปีกาแก้แปรรัฐธรรมนุญปี
สำเร็จเพียรจราปีเพียรใบเบาเชียหาสับเพียรรอยโบกมุ้ยเติบยังดังทารังซีเอาไว้ดะเกิดเหมือนบานซีกัดเต้าแต่บ่มพลายเหมือนเอาเกี่ยบานซีได้โดยกัดทับบานบ่มพลายหนึ่งกำจัดตรงรันฤทธิ์ดุชนอนี่คือเชื่อตรงเวอร์เท้าเตียบควะกรัมสลทวาในบกวลรังซีเรียดปริยากาตันตังขนมปะสังกรวจีดโลรังซีบังกอเรื่องอรุตตะถมปรกวัดนกราวใส่เวียนเต่าห้าเอาเกนกราวใส่เวียนโดยกัดได้ตามนุษย์จัดจึงเอียดแบบนี้ซ้ำจะไม่ดังน้ำได้หรือเต้โซมองโอนกุมเชื่อบกวลรังซีต่อตัวเตียดรังซีเฮียนบางสิกาสลาแต่นอสหรัฐอเมริกปรกไม้นอสหรัฐอเมริกจับจัดนังโวฮาซาเบาปราหรบโลรังซีหายมันเสาบานร้อนเนาหนังเทือสหกาจิตสนตอยู่องไว้จมวยโลกโดยขมายในประเทศบารังได้เกจไอเจ็ดหนึ่งรังซีแต่หายนุ่งบาบาสิกาสลาในปารีจำนวนเนี่ยจรวมเหมือนเลิศปีมาเพย์เต่าซ้ำสับเนี่ยไล่ส้มอกุนปิชมบาสริชาอารมณ์นี้จะตีเมตรัยบันไม่นี้คือเจียมาเตยุบอลตัวรบโลกดรริชาบาย่อมก็ยศรอบหนึ่งก็ได้ในเยเมนเตนแต่นู้นแต่งดักย่อมก็เหมือนสกลโลกซ้ำรังสีเอาเจ้าเจียโดยเนี่ยเดทรับถือกาจมวยหนึ่งก่อนเอาลงในเนียงจิตติเมตรีนะดามปีนี้ปีนู้นไงในเชียงบาดบานถือกาติเตียนเมนเตนมันตรมแต่ติเตียนนั่นเองคือเชียงเจรบอบเดริชานอพนมปิงท่าบานถือเอาเมียดากัมพูชีติกตัวมสเตอร์ติกตีอ่ะไงนี่ชมสมเลิกโยกอัฐบอดมุยระบบองกาติ้นนันในอมปีกาอภิวัต Open Development Cambodia โยกมาสับสายใจโลกในเนียงสตับบาติ้นนันในเพียจราอันเลงปรากาบานต่อหายเพราะเจตัวเลขดาประโมทบานตั้งตะบิดามสหสวัตนี่อัฐบอดชมว่าปาริธานหนึ่งทนเทียนธรรมจิตระบบกัมพูชีปาริธานระบบประเทศกัมพูชีดอลนทวนเทียนธรรมจิตรวมมีนไพรเชอร์เพลาตึกรุกขจิตหนังสัตว์ไพรทวนเทียนธรรมจิตก็ร่วมบรรจุผ่องได้แนวร้ายธรรมปวลหนึ่งอุตสาหกรรมนิสารณกรรมบาอุตสาหกรรมนิสารณกรรมคืออุตสาหกรรมเบิร์ดบูมบา extractive industriesโดยเฉพาะเปล่งการโดยเฉพาะชูงทมอเองจะดำปาริสานครบดันดับดาวเตสเพียบเซมเซนเนียอย่างหายนะจำนวนปรำปีนตู้แตงประเทศประหารใบเพียบบุญในประเทศจวนกัมพูชีปึงไปเลยกสิกรรมตินพอลเปรเชอร์หนึ่งในศาสตร์ดำใบจินเจมชีวิตโดยเฉพาะการทายราซาปาริสานหนึ่งกรุบกรองทนเทียนธรรมจิตเมียนสาระสำคัญครั้งนะบ่าปริธานระบบประเทศกัมพูชีก็เตรียมบันจัดตุกเจียทวนเทียนมุ้ยสำหรับปิภูมิโลกของได้เจียภายในมุ้ยในดัมบันอินดูเจนภูมิประเทศกัมพูชีคือเจียตีกำนับทวนเทียนจีเวะจำรอหนึ่งเจียประเทศดำเนินรุกเจียสัตว์กำรอหนึ่งสัตว์จิตพดปุ้ยจำนวนปีเปิ่นบุญรอยสายสับปั่นบุญประเภทตัวอย่างนักใดการอภิวัตสายตะเกะบานบังก้อยเมียนกาพลัดพดูอย่างคลั่งจับตั้งปิชนำปั่นบุญรอยเก่าสับเจียงหม่อมแลบะต่อไปเจียภูมิศาสตร์ระบบประเทศกัมพูชีบันเทาครบดันดับดาวดับบันตุ่มเนียบกันดาลประหารใบเพียบุญในประเทศกัมพูชีเมนเตสเพียบเขาเขาเนี่ยจะจราจรเส้นติดคือเมียนไพรดับบันขปองเรียบรวมเมียนดับบันพนมกว่างดองไรหนึ่งพนมฉลองไพรลิตึกบังตะเลสาหนึ่งประปันตะเลเมกงเวียตุ่มเนียบคางกาดหรือดับบันขปองเรียบไพรเชอร์กันดาลดับบันชเนสมดดรวมเมียนได้ระบับกองกลางหนึ่งก็ขนงชุ่งสมุทรไทยประหารปีเพียบใบในประเทศกัมพูชีรวมเมียนบังตุนเลสาบดัดทัดนครองอ้างตุนเลเมกงคือเชียปาริธานหนึ่งประปันเอโกโลจีรวมจำนายยาสำคัญดอกซอกขมาลเพียบในดับบันเมกงตั้งมูลเจปิเซดับบันได้สันดอตุนเลเมกงกาบิดามชนามปีปันมุ่ยองกาสเบียงอาหารหนึ่งกสิกรรมฟ้าวบันกู้บัญชีพิการพลัดพดูประเพณเอโกตนเลสาบดับบันน้ำโยกเมาเนื้อกบนอละบับมัดกิมีกะเสกรรมกาบ่มปุลเซมเซิงบ่มไร่บ่มรัวทีเรศากาซอยสลับหนึ่งกาดักจินจูนหายเชี่ยกาเป็ดกาพลัดพดูตั้งนี้หนึ่งเมียนพอลปะปอลวิจิเมียนพองหนึ่งอาวิจิเมียนพองดอลประเพณตนเลเมกงตั้งมูล
นี่กาปีปีเปิดมุ้ยสับไงนี่เวปีเปิดดับปรุงปีท้ายเวติกซีอ่าท้ายลงในเนียงกลยุทธ์บายปริธานกระทรวงปริธานจะเนี่ยตัวคอสเตอร์จำพวกการอนุวัติฉบับปริธานหนึ่งบัตรบัญญัติแปะปนเนี่ยนี้สอบตอนหนึ่งอนัตขนมรัฐธรรมนูญดารัฐบาลตัวคอสเตอร์ของการกาปีปริธานหนึ่งตระยะเพียบในทนเทียนธรรมจิตดอกบริโบนายกฐานปลายปรุลการสถิตในกระทรวงปริธานบรรเจงสายโกนโยบายการโจร่วมจำนายระบบกัมพูชีดับใบอนุวัติกรอบคันอนุสัญญาสหประชาชาติได้พิการปลายปลุกอากาศสถิต INDC ระบบคล้วนการปิดคายตัวล้าชนำปีปันดับปรำแต่ดาวสำคัญหรือการคัดบรรท้อยการบ่มพี่ออสมันเพื่อขึ้นเจาะไอ้บ้านมาเพย์เป็นปีเพียร้อยปีกำรัดสถานเพียบดอดไดล์ดับบ้านเพียกอสำหรับชนำปีปันสามซับเลิกปีนี้โกนโยบายนี้บางกำหนดโกดาวมุ้ยขนองกาบังการแนวกลุ่มโรเปรเชอร์ฮอกซ์เพียรอยในประเทศได้สำหรับชั้นปีปันสามสับมุนเปลเจงซายโกนโยบายนี้การจำนายหรือการแปรปรวนการเสถียรเพราะบางกำหนดท่านในการล้างมุ้ยเพียรอยกันละในผลิตภัณฑ์ขนองสก๊อตส์ในชั้นปีปันดับประบายคนใต้กลุ่มโรถึงอันนี้สเตอร์แต่โซนมีเอกสารยุทธศาสตร์จิตรานดาวเลือกากาปีปาริธานหนึ่งทนเทียนธรรมจิตยุทธศาสตร์จะตะกาวนำไปกับนักการเงียสมะทวานหนึ่งประสิทธิพิบระบอริรตาปิบาลกัมพูชีดะอาติพิบขปตะเลือกากาปีปาริธานเป็นใต้เว็บบานตะเลือกระดาเป็นนอกเพราะกับบำพลายเปรเชอร์หลังขมกอตาหายมีเอกาปีโกดาวอภิวัตสหสวัสดิ์ระหว่างกัมพูชีมีจำนวนดาวมุ้ยคือบรรจุโกกาอภิวัตประกอบด้วยเจริญเพียบในขนมโกนโยบายหนึ่งกรรมวิธีจีดเนื่องบังการทนเทียนปาริธาน zero บ้าบ้านแต่ท้าบ้านแต่เซเมนแต่เลือกระดาแผนการยุทธศาสตร์อภิวัตจีดพอโยอโจสำหรับชั้นปีปันดับบุญระดับผมใบมีใจปีสาระสำคัญในการกาเปียทนเทียนธรรมจีดหนึ่งการอภิวัตประกอบโดยเจรพีบเจตันยี่บ้างนักนำมาเป็นประมวลโดยการสบายบริจิกรัสได้ปีการบังการดับบันกาเปียธรรมจิตได้อนุวัตโดยกระทรวงปริธานสมเกลดับบันกาเปียมาเพย์เบย์กันไหลได้นับเป็นนู่กรุบดันดับเชียงดับประบายเพียร้อยในประเทศได้ในประเทศเชียนอาจจะกัมพูชีสับไงหนึ่งตัวจีดับบันกาเปียธรรมจิตหนึ่งก็เต้าเวลุกลุยโจลหายยังเคยย้ายโดยเจ้าแขกเกาะกงจะดามกิริสาโกหรือไอ้หนึ่งไปเล่นตะเจี๊ยดดับบันไอ้หนึ่งเราถ่ายป่ะบริจิกรัดใจดับบันกาเปียจะบุญประเพณคืออดเชียนธรรมจิตด้านจุ่มโรคสัตว์ไพรดับบันกาเปียเตสุพีบดับบันปราปราจราอย่างสันตัวอาภิบาลและกัยทนทีนบกกรรมบจีทะเลหมอกตรำเลยสามสับในมร้อยปิ้นตุขนมชั้นปีปันดับพรหมปียังเคยท่าสเตอร์แต่โซนได้นะปีมาโรยมาสามสับคือยังบ้านแต่สามสับเป็นตุเป็นนอกขนมมาโรยนี่อภิบาลละกิจทนเทียนคืออดเมียนสเตอร์แต่ขมิ้นหายกัมพูชีเจียประเทศจับจำนาธนาตีเจ็ดสับประบุนขนมจำนาวแปดสับประบุนประเทศหนึ่งเจียประเทศจับจำนาธนาตีดับบุนขนมจำนาวดับพรำประเทศในตะบอนอาซีแปซิฟิกปีเรื่องนี้ปีเรื่องกาเปียปาริธานี่ว่าเป็นตู้สำหรับการรุกโรครายเมียเราดำเนินการดมบงได้ชะลอเป็นจังเอ่ยเคยมีการจัดทนะเราเมียนเพียบกับเศร้าอีจมพัวทวิกาเจียหนึ่งอาญาบันเจปิเซบันสกเรย์ธาคิดบางสกเรย์ได้เนี่ยนะจังรุกโรคไอ้กับรุกเต้าเมียนนะตรุตราเลยเนี่ยนะเมียนนะระวังว่าคุณนะดำไล่ปาริธานรัฐบาลบานตัวสกอลในการโจร่วมจำนายต่างไทยเศรษฐกิจในการอภิวัตนอกน้องวิสัยเซ็งในทนเทียนปาริธานหนึ่งธรรมจิตระบจิตโกลนโยบายวิสัยเปรย์เชอร์จิตสำเกลในการอภิวัตในเศรษฐกิจสังคมในการกัดบรรทอยเพียบไกรกรอและทัดน้องจำน้อมกตาจลกอปีนอกน้องสกรรมเพียบกรุบกรงเปรย์เชอร์ประกอบด้วยนิรันดราเพียบทั้งอันนี้เมียนแต่เลือกกระดาบาแต่เซบิรัวบรรทายวิอัตเพื่อตามนี่ให้บางเจียเกี่ยวรัฐบิบาลขมายสับไงนพรุ่งปิงสับไงท่าเจียระบอบเดรัจฉานระบอบอย่างไรบ่าตัวจียังนักได้ระบายการมือจำนวนมาเลยดังท่าตัวใบจีเมียนกรอบคันบับมุ้ยเดรึงม่อมสำหรับปะริสานก็ดาวก็ระบายการนี้มินบานเต้าอาเปอร์หรือบอจิเมียนเต้ามาคางตีดดับใบพอลประยาวเติร์คล้วนระยะเป็นใครหรือก็บานเต้า
ดารุมโล่งบ่าดำไปพอไปยาวตะลครุ่นรบภูเมดังนอมตอนนี้กี้ปิภพโลกบันปันประมาณถากาจูดไปเชื่อในประเทศกัมพูชีดำไรเชื่อดับผลัดบ้านดอกหนึ่งไทรจำนายของการผลัดเมียนดำไรประมาณเจ็ดบุญเบียบุญเพียร้อยในผลัดพอลของสกสรบรบจีนในชั้นปีปันดับไปแต่สมาหนึ่งประมูลร้อยเจ็ดสิบล้านดอลลาร์สหรัฐอเมริกาโดยไอเลอร์ผลัดพอลของสกสรบชั้นปีปันดับไปจะอ่านลุยประมูลร้อยเจ็ดสิบล้านนั่งไว้ตัวหน้าการอภิเษกปฏิทานบันโจร่วมจำนายโดยประยาวดอลจำนวนบันมาปีวิสัยเตสจอตามระยะกรรมวิธีเอโกเตสจอนแต่เดี๋ยวเป็นเลยเมียนะฮะเอโกเตสจอยนั่งแต่เลยแต่พอเลยนะจำมันนั่งได้เตะเตียงเพียเตสจอบันจำนวนมุ้ยเบียใบเพียร้อยในจำนวนเตสจอแต่งอ้อน้องชั้นปีปันดับบุญน้องชั้นนุกได้วิสัยเตสจอบันโจร่วมจำนายนตึกพระปีปันผมปีร้อยสามสิบประมุ่ยเลียนดอลลาร์สหรัฐอเมริกดอลสายตะเกงคืออินทาเตสจ์จอลจราอันกับบรรทายมันดังตัวน้าออกกราวปีกุนดำไหลคางเฮรันยาวะเทาะตะเลอปาริธานดำบันเตสเพียแบบธรรมจีรบาจีดเมียนกุนดำไหลภายในวัดปะท้อนหนึ่งจุ่มเนื้อดอกกระปงกระปั้วดอกกล้องจนเจียดดามเพียเตยระบบประเตโซนแบบเมียนอย่างที่อติฮอบันไดสหกุมไพรลังซิกซีออร์ลีนะฮะบันริกาตาเหมือนจนเจียดดามเพียแต่กุ้ยประมาณปีไซน์เนี่ยปึ้งอาศัยเลยดำบันไพรกันดาลหรือฮาวท้าไพรลังสำหรับชีวเพียบรอนเนอร์หนึ่งตุ่มเนียมตุ่มรับประไปนี้ได้สังกุมหนึ่งจมเนื้อระบบปวกเกดามามสาบชอบแต่หนึ่งไพรเชอร์สหกุมจนเจียดดามเพียแต่หนึ่งขมายบันอาอาสเรียงคเนียนี่เราตู้แตงประเทบันไดรัฐาบิบาลเราแต่บันต้อบันพลายไพรดาวอันตรงเจ็ดเอาเนี่ยสระโดมาเทือจำกาก่อนสู้เทือสไอเวงบ่าประเทศกัมพูชีเมียนจีเวจมรอดอสมโบบ่ายรวมเมียนสัตว์หนึ่งรุกขจีจมรอดเจจานประเภทหนึ่งเมียนทนเทียนเปรเชอร์ได้ประเจจนเกรย์กรอเจจานนตามจนบัดปึ้งอาศัยเลอสำหรับจินจำชีวิตระบบปวกเกตัวเจียงนาผลมาชนำจงกรายนี้ทนเทียนเปรเชอร์กันแต่ทัดเอากราวมสมปีดปีกาปราประได้สายตะเกียบครั้งล่างครั้งล่างนี่เจอสกิริการบองกาตินันในในกาอภิบาลตนเติมนังโนประเทศกัมพูชีจีประเทศงี้รงกรวตนังพอลปะปอลในบ่มรายบ่มรู้ราคาสถิตในซาตาสมัติเพียบในกาบ่นซ้ำนาตีบประเทศจนตามจนบัดเพจรานทัดขนองฮานิเพยได้สาพฤติกาอาการสถิตบ่มเพลย์บ่มพลานเจ็บปีเซตึกจำนวนหนึ่งกรวเรียงสูดอารมณ์นี้มันสนับจิตที่กระบราบานี่คือเจสกไดเรกาดาลกิมันเห็นแต่เซครั้งครั้งตัวเลือรัฐาพิบาลนุลาอิกูเอาเวตเนียกน้องเจ็ดหน้าบ่ากะปีไงมุ่นชมบาดบานเรกาท่าใส่ไทยเจียดฮอลลังชมวลโลกบาสจานลุยแอนไดค์ดาลทรัพย์แต่ช่วยกัญญาดาราวีหรือบ่ก่อนเยิ้งหนึ่งมูลนิธิขมายดับใบขมายหรือบ่เนียงน้องกาช่วยขมายเกรกรอนตามดับบอลจงกันมันโยกโดยจีช่วยจีจันดงสนอปเทอร์สลาเรียนตามดับบอลได้สัญญาน้องเปรย์ลองใจสัมผัสและศึกษาดอลกุมาหนึ่งเสบียงอาหารดอลจ่าจ่าละบ้านโลกลุยแอนด์ไดค์บันตุลมรณะเพียบได้สาครธนะรอเอลขนองบรรทุบตึกแนวพนมปิงเพื่อเอาดาราวียุ่มเศร้าแต่เหม็นดอลธนะเบาปราณเด้ได้ได้ตรบัดบังสับรสชนดอลอาช่วยกำโตรกุมโรงขมายดับใบขมายระบานิ่งบักย่อมก็สไตได้หายก็อันนัดโลกเลียนไดนี่ครั้งนะได้โลกบันยกชีวิตหมอกเจ้าแนวพนมปิงดิฉันเข้มส้มอาชีพกราวิโลกการมาจิกมาดามิเอนสเรียเพียบเมียนเม็ดดังนำประเทศละอมันโดยสอบไงเจสในฮาจิตมันบ่มพลายประเทศจีรบครุ่นมากระปงตานึกสลดนองวิบัติถ้าให้ดาวิบันเชียมนุษย์ละอจานตาอายุใครให้ตุกอัยมนุษย์จังไรอับเปรย์โดยอาควางนรกเรียนเมียนชีวิตรอดมาดอสอบไงนี้เนียงดาราวีกบาลออกระแคบกระคบสกายมาปรับชมทาเมียนดำนั่งดอกปีเซมุยปีประยมิตรบอกย่อมมาปรับย่อมก็สู้ทาตาดำนั่งละอปีเซนึง
บานสกได้ทำเมียนเนี่ยนาเกตันดังสมเจอเพรียหรือยังนาเนียงดาราวีจะเซตาอัดเตลุปูเมื่อน่ะจะเห็นเยจังตะกัดถ้าโดยครั้งแต่ก็พยาอิโมจีรูปอาตังเอามุกเลืองสายสัญญาณทมิงซอสกู้มาเอาเมื่อวะบัดดาราวิสเซมักท่าปริมิตรบลูกปูกัดบานช่วยอปทอมกุมร้องช่วยขมิงขมิงนาลูกปูกัดชมอจันอ้อนหนึ่งเพรียคือเนสเรย์ลืมเสียอิมพร้อมแต่งบทรอนาลรัฐแคลิฟอร์เนียกรซาจัดเทวดารูปนี้บานช่วยอปทอมมูลิธิรบดาราวิจำนวนใบป้อนพรำร้อยดอลลาร์บ้านเข็มตาย่อบ้านกระไกรเงินบ้าบ้านเนียงดาราวีได้โจจัดเซลฟี่ครุ่นไอ้ตาตาเพราะเพราะเนื้อไอ้เนียสมดคลาจะหายแต่โนเปิลก็เมียนมาตุบมันไลฟ์คายจมูกเนียงมันบานบ้านเมียนมันเนี่ยนู่จ้าก่อนจ้าบ้านก็ตุ่มเปย์แต่ก็โนเปิลมันเมื่อเมียดว่าในยีดีเนียงตาตาเต้าเนียงดาราวีบ่ออยหลังโตรมครุ่นบ้านเล่นจมูกเนี่ยนามันเล่นมาเล่นมาจังพลองสมใดจมูกหนึ่งดาราวีมาจะชื่อครูนายบ่าบ้านเข้มสมเชื่อโอกาสนี้ประกาศจูนนำดังดอกเพราะๆดังเขมงดังจ้าหามประเดพดาหนึ่งดาราวีเพราะเจียดนี่ลือทาเนียงจังบัวจีบ่าบัวจีจีมวยจีวิทย์ไอ้เนาะแต่ฉะนั้นสมกรมพญาสมบทไอ้มาจังเตะตรงอยู่มวยเนียงมาหรือถ้ามัชฌะมันดลสมาธิกรรมฐานน่ะเลยพนมสมเปาเมียนสัตตะเยจีบาเมียนตึงจ้าเมียนตึงเขมงตาเนียงบาเจมันเตาพนมสมเปาเท่มาเถอะมากราวปีประดาวเนียงขมวยนี่ฮัมปีกาจำบักเราแต่พี่เยี่ยมกลมทั่วไอ้ขมายคลายเตาจีจีดสมมจีจอนงย่อมกบาลสมัยเนียงริโรกุมโรงได้ช่วยขม้าเอาใจช่วยครุ่นไอ้เอาเมียนมุตนาเพียบหนึ่งสกเลพเชียมอุสาหวิริยะรบครุ่นเหม็นจำแต่ใบไดสมลุยเกดาวอัดพรมทัวการเงียไว้นุตีย่อมมันดังเชียช่วยในเยี่ยงนาเตะบ่าการช่วยสังกัวบ่าทัวมาดองมากาลเปลกาดเมียนภัยวิบัติหรือก็กรธรรมชาติไว้มุ้ยวิชีกากู้บ่าแต่การได้ใจระบบระบอมันเหม็นจีดำนอสไรยูองไว้นุไลประกอบให้ยืมมันอาจเพื่อการทมดมบานเตะพระเวชีการเงียระบรัฐบิบาลกันนะท่ารัฐบิบาลเลิกเกินนี่วิอัตวิรวลว่าไปตุกอัยขมายเอากรอนจังรถเจ้าสระอ้อทำไมเอายุนเอาย้ำกระโปรงรองจำเอาเมียนกุมโรงเอาไว้แต่ชบานล้วกุมโรงช่วยอัยขมายจะช่วยคนไอชบานล้วมันเป็นเพื่อโดยเพลิงแช่จำบางนุเตะตายเชื่อกุมโรงช่วยประกอบได้เจรเพียบหรือก็นิรันดรเพียบตายหมกตัวนุเปลนี่ก็เนื้อมันตันจูประเทศนลายเตะปลอกย่อมมันบานดาสวาสไฟน์โรคบานแต่มัดเก่าเก่าตายตะเกียสลับสตุกโดยฉะนั้นย่อมก็บานเตะเอาเนียงดาราวิสดับมวยกันท่อมได้ปีขมายได้แช่ช่วยคนไอ้มันจำแต่ปึ้งจมนุ้ยปีนี้ดอกเตยบ่าย่อมทาห้างลวกบรรลัยสไรร้างลวกกรอยลวกตุเรนลวกมริกลวกพลายเชิบเซมเซมพร้อมเตียงสนาไดศิลปะรบยูเวจอนขมาดาวนาโรกาเลอรี่ดาลวกมันตันบานงก็เชียกุมนิดละอประสานนะแต่ดำนาการโดยเชียยืดบรรทัดพร้อมซาดาเชียตีตังเตียงหนึ่งห้างรบดาราวีนาวมันตันอูออบาเราสาเจ็บสาทำไมทำเอาเราเจียกรองบัดดมบองกีเอาชมว่าสาบริบัดดมบองเราพูมตะกรุ้ยทังกัดดอลคันโดนเตี้ยวบ่ากรองบัดดมบองยมทับตะจีกองตะเลยตะเงยสมัยนู่บ่าจุ่มป้อจุ่มนุยปีโลกจันอ้อนหนึ่งกรุษานั้นเคยดาราวีกีตัวติงเขาเอาสำหรับใจเขมงเขมงประหารจีตามระยะองกาแคทหรือ Children Action for Development หรืออย่างนั้นก็มันดังพองเต้เคยพยาบรอชิร์บอองการนี้มาเอาเขียงเมื่อบ่าย้ำก็สมอกุลจำนวนเขมงๆมาสมอกุลโลกจันอ้อหนึ่งกรุษาจำนวนเขมงๆดาบานตัวตัวพิเลียบปีตึกจัดสอบรอหรือบ่าโลกหนึ่งกรุษาสมอกุลโดยสมอปิจัดนักย้อมในเยธาเ
จใจอำนาจนั่งมันล้อก็มันเมนได้ยังเท่าแต่ใจหายกันแต่ท่ากล่าวปีใจอำนาจยังเท่าเสียเยี่ยมเท่าไม่บ่งเรียนโกนขมาเยอะเอาเมียนมอตนาเพียบจมพกรุ่นไอ้ก็มอการมาจำแต่สมเตียนเรื่องเวทประปนังบ่าเอาลุ้นในเนียงเมนสนับยตีกรุบรามอ่านมุนหนึ่งจุ่มเรียบเรียดไงนี่เข้มสมจูนน้ำหนังปีองกาเยอะสาวโทรบะโลกบันเด็ดอังจูเลียนเจ้าอันเชิญโลกในเนียงในนาพรหมเป็นไอตัวโจรมสตับปัทคธามุ่ยสดายอันปีอัตนาในตัวอังสตรีอันปีเทียดสะสิทธิ์ในเพศสตรีนกน้องนังกล้าวสมัยอังโกอธิบายโดยในสตรีแอชลีย์ทอมสันในสกอลวิชไลโซแอสหรือ School of Oriental and African Studies นาที่กรงลงปาทักกฐานี้ปะดาวตะเลอวัดทะเดาหาวท้าปบปิลดาวโยงมาเปรียบเทียบหนึ่งวัดทะปีเซงเทียดดาเมียนเทียดหรือเละคณะเชียสเรย์หรือเอทไทลึงโปลคือบาลังบาบลึงหนึ่งโยนีนะบาลังหนึ่งโยนีเนี่ยสมัยโบราณพรมเตียงบาลังโตรพระพุทธรูปดาตายแต่เคยฉลารูปเนียงกึ่งหิงทรณีเราปีกราวนู่วัดเท่าเซนเตียดดำเนินในระเบียบนี้ก็พร้อมแต่งเกตปีที่ดับเปียปันพอดปีประเทศกัมพูชีต่อเตียดคือมันเป็นตำแหน่งสกมาเด่นในประเทศเซนเตียดก็เนสไลแอชลีย์ทอมสันหนึ่งเลิกยกมาปีเพียซาผ่องได้ก็บ่มน้องที่มุ้ยคือสวายโยลบานตุลุ่มตุเลียในวัดเท่าแต่งอันนี้พร้อมแต่งหลุมฮอบูจีในคาถาเซคริตสเปซคืออัฐนัยนั่งนะได้กำหนดในการแบ่งใจเพศตาเพศไรเมียนในทนทงอทมดมอย่างนาบ่าทีปีคือบากเพลาอานิสัตสาวจริบจารณาบานเบชง่ายตมุกเตียนโดยฉะนั้นสมอันเจิญตัวโจรวมสตับเนื้อไงที่มาเพย์บุญแค่วิชิกามันประมาณไงเตียนนี้คือดับไงเตียนไอ้หนึ่งจับดาบไปมองปรำกันละละเงี้ยเต้าบ่าเนื้อสาวสมดังที่น้องมหาวิทยาลัยโบราณวิทยาในสกอลวิทยาลัยภูมินวิจัตสลปะสมเจนโจรวมสตับไดเมตรีอัดโยลุยเทบะแต่บัสังเทอวิเพียกเตียนสมเจนจุยตาสนาวะได้ยะสาวโทบะอารมณ์ในเนียงเมนสนับจิตีกรุบระบานเป็นนี้เป็นนุสไงนี้สมเอวังแต่ปัญหาขยมสมจุมเรียบท่าจับปิสไอนิเต้าขยมหนึ่งบัดคลวนมวยระยะบะเพราะนังเทอดำนาเต้าคายระบาโลกทักษิณชินวัตรคือแนวไอเชียงใหม่เนาะดิฉันให้สมชอบนะว่ากองติเต้ามาส่งนี่ลำประมาณใครแล้วประมาณตัวนาวจะบ้านเลยแต่มันไอ้เด้ว่าจะมวยหนึ่งปวดตีเฮียนเม็ดเพะปีเบลานบ้านสมอยู่เรียนแต่ปัญหาให้จำจูบเนี้ยเราใครกลายเตี้ยบ้างจำหนึ่งพี่เยี่ยมเฟอร์ไว้คลาบบ้านสั้นจีเมนเปิลตุ่มเนย